노래 준비! 아! 아! 노래 시작! 코끼리 앉아 치는 코가 손이래 그러면 콧구멍은 뭘로 파나요? 무슨 말이에요? 코끼리 앉아 치는 코가 손이래 그러면 콧구멍은 뭘로 파냐니까요 코딱지가 한가득인데 노래 시작! 오리는 꽉꽉 오리는 꽉꽉 염소 음매 염소 음매 돼지는 맛있어 돼지는 맛있어 돼지는 꿀꿀이에요 돼지는 꿀꿀 돼지는 꿀꿀 돼지는 꿀꿀 손은 비싸 손은 비싸 돼지는 꿀꿀 노래 시작! 이 세상에 좋은 거 모두 주고 싶어 나에게 커다란 피자를 준 너에게 피자가 아니고 행복! 행복을 준 너에게 때론 가슴 아프고 눈물도 흘렸지 피끄럽기 때문에 피끄럽기 때문에 피끄럽기 때문에 피끄럽기 때문에 이거 무슨 노래입니까? 피자가 매자로 왔는데 핑클이 없어서 슬퍼서 우는 노래예요 흐흐흐흐흐